ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އަބަދުވެސް މަރުޙަބާ. ޝުކުރިއްޔާ އިނގޭތަ؟ ޒާހިދު ނެގާން ސޮޕު. ޒާހިދު، މީ ނަސީމް. ފެއްކެޔޮގޭ އަބްދުﷲ ނަސީމް. މި ގުޅާލީ ވަރަށް ކުއްލި ކަމެއް ދިމާވެގެން. އަނެއްކާ ކަމަކާ މާބޮޑަށް ހިތްހަމަ ނުޖެހޭތީތަ މިހާރު ފެނިވެސް ނުލަނީ؟ ނޫނޭ، އެހެނެއް ނޫން. މިހާރު ދެން ކުރީގެ ޒާހިދުހެން ނެތް އުޅެވޭކަށެއް. ކުދިންކޮޅު އިންޑިއާ ފޮނުވާލުމުގެ ކަންތައްތަކާ މަންމަވެސް މިފަހަރު ޙައްޖަށް ފޮނުވާލޭތޯ މިއުޅެނީ. އެހެންވީމަ ޚަރަދުތަކެއް ވެސް ދާނެނު. އެހެންވެ މަސައްކަތާ ހެދި ނުދެވެނީ. އެކަމަކު އީސަ ގާތު އަހާލަން އަބަދުވެސް ނަސީމްގެ ހާލު. ދެން ވަރަށް ދެރަވެސް ވޭ އިނގޭ. އޭ، މި ގުޅާލީ ވަރަށް ކުއްލި ގޮތަކަށް އީސަ އޭނަގެ އަތޮޅަށް ރޭގަ ފުރައިފި. އަތޮޅުގަ ތިބި އެކުވެރިންނާ ރަޙުމަތްތެރިން ދެކިލާ ބައްދަލުކޮށްލާ ހިތްވިއްޔޯ މާބޮޑަށް. ރަނގަޅުތާ؟ އަހަރެއް ދެ އަހަރެއް ތިން އަހަރެއް ހަތަރު އަހަރެއް ގޮއްސަ ހަނދާން ވަންޏާވެސް ދެން ރަނގަޅު ދޯ؟ އޭ، މި ގުޅާލީ. އޭ، ކޮބައިތޯ މިހާރު އަނބިކަނބަލުން؟ ފަހަކަށް އައިސް އަޅުގަނޑުގެ ވަރަށް ބޮޑު ރައްޓެއްސަކަށް ވެސް ވި. އަނެއްކާ މީ ނުބައި މާނައެއްގައެއް ނޫން އިނގޭތޯ އަނެއްކާ. ހަމަ ޒާހިދުގެ އަނތްބެއްގެ ގޮތުން ޒާހިދުގެ އޮންނަ އެކުވެރިކަމާސް ގުޅިގެން. ތިކަން އަޅުގަނޑަށް އެނގިފަ އޮތީ. ބުޅަލު ޕާޓީ ބާއްވަން އެއްދުވަހު ނަސީމު ބަލިވިކަން ވެސް. އީސަ ބުންޏޭ ޒާހިދޭ އެދުވަހު ޕާޓީ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދެއްވީ. އެކަމަށް ވެސް ޝުކުރެއް އަދާ ނުކޮށް މި އުޅެވެނީ އަދި. ދެން އެވަރު ކަމެއް ނޫނެއްނު. އެހެން ނޫނަސް އަހަރެމެންނަކީ އެކުވެރިން. އެކަކު އަނެކަކަށް އެހީވާން ޖެހޭނެ. އެހެންނު؟ ސަމީރާގެ މައްސަލާގަ ކަންތައްތައް ބޮޑުވެގެން އެދިޔަ ދުވަސްވަރު ވެސް ނަސީމް އަޅުގަނޑަށް އެހީތެރިވެ އެ ބެހެއްޓެވި ގާތްކަމަށް ޝުކުރުވެރިވާން ޖެހޭ. ދެން ރަނގަޅުތާ ދޯ؟ ފަހުން އީސަ ބުނި ގޮތުން ހީކުރި ވަރަށްވުރެ ރަނގަޅަށް ޕާޓީގެ ކަންތައްތައް ދިޔައީ. އެކަމަކު، އެދުވަހު އަހަރެން ހީކުރިން އަހަރެންގެ ކަންތައްތައް މި ނިމެނީއޭ. އެކަމަކު އިރާދަފުޅުން އީސަގެ އެހީތެރި ކުއްލި ފަރުވާ އެދުވަހު ނުލިބުން ނަމަ. އެހެން ނުވިޔަސް ދެރަ ޒާހިދު. އޭރު ތިން ރޭ ވެއްޖެ ހޭލާ އުޅޭތާ. އެކަމަކު ވަގުތު ޖެހުނު އިރުވެސް ކަންތައްތައް ނުނިމޭތީ ހާސްވެފަ ހުއްޓަ ސަމީރާ މިގެއަށް އައި. ހަގީގަތުގަ އޭނާ އައީ ޒާހިދާ ކޮންމެވެސް ކަމަކާ އަހަރެން މެދުވެރިކޮށް ގުޅުވަން ވެގެން. އެކަމަކު އަހަރެން ހާސްވެފަ ހުރި ވަރުން އަހަރެން ފުރަތަމަ އުޅުނީ ސަމީރާ ލައްވާ އަވަހަށް ވައިރަސް ހެދުން އަޅުވާލާ ފުއްޖައްސާލާ ނަލަހައްދާލަން ވެގެން. މިތަން އަންހެނުންނަށް ފެނިގެން އަންހެނުން ނެތްވަރު އަރުވާލާފަ ވަރިވެގެން އެދިޔަ. ޒާހިދު، ވަރަށް ދިގުކޮށް އިނގޭތޯ މި ވާހަކަ މި ދެކެވެނީ. ނޫން ނޫން. ދިގެއް ނޫން. ހަމަ ކުރިއަށް ގެންދަވަންވީ. ދެން ވަރަށް ދެރަވި އިނގޭތޯ. ޒާހިދު ކަހަލަ އެކުވެރިއެއްގެ އަނބަކާ ދޭތެރޭ އެހާ ބޮޑު ބަދުނާމެއް އަޅުވާފަ އަންހެނުން ވަރިވީތީވެ. އެކަމަކު ދެން މައްސަލައެއް ނެތްތާ. ނާޝިދާ ދޫކޮށްލަންވީ އިއްޔެއަކު މިއަދަކު ނޫން މާ ކުރިން. އީސަ ފަރާތުން މިކަން އެނގިފަ އޮވެދާނެތީ މިހާ ދުވަސް ވަންދެން ގުޅާލަން ނުކެރި ހުރެފަ މި ގުޅާލީވެސް. އަނެއްކާ އަޅުގަނޑަށް ހީވަނީ ޒާހިދުވެސް ގުޅުއްވާ ނުލައްވާތީ މި އަޑުތަކާ ހެދި ޒާހިދުވެސް ގުޅުން ކަނޑުއްވާލެއްވީ ކަމަށް. ނޫން ނޫން ނޫން. އެއްގޮތަކަށްވެސް އެހެނެއް ނޫން. މި މަސައްކަތާ ހުރެ މިހާރު ހަމަ މާ ބުރައީ. ތަޖުރިބާއަށް ބަލާއިރު، މަސައްކަތާ އެކަށީގެންވާ ގޮތަށް އަރާމުވެސް ނުހޯއްދަވަންޏާ މީހާގެ ދުވަސް މުޅިން ހިނގާދާނެ. ތީ ރަނގަޅު ވާހަކައެއް. އޭ، މި ގުޅާލީ އަދިވެސް އެހެން ކަމަކުއޭ. މިހާރު ދެން އެއްކަލަ ބޭންކުން ލޯނު ނަގައިގެން ކުރަން އުޅުނު ވިޔަފާރި މިހާރު އޮތީ ކިހިނެއްތަ؟ އެކަން ކުރިއަށްދާ ގޮތް ނުވީމަ، ކުރިއަށް ނުދާނެހެން ހީވާ ކަންތައްތައް ދޫކޮށްލީމަ ނިމުނީނު. މިހާރު ދެން މާ ރަނގަޅު. ތިވެސް ތެދެއް. މި ގުޅާލީ އީސަ އެބަހުރި ޕާރްސަލެއް ދީފަ. ޒާހިދަށް ދޭށޭ ކިޔާފަ ދިނީ. ކޯޗެއްކަމެއް ނޭނގެ ހުރީއަކީ އޭގަ. ޚަބަރު ނޭނގޭ އެއްޗިއްސާ ގާތް ނުވިއްޔާ ރަނގަޅުވާނެ. އެކުވެރި އީސައަށްވެސް އިތުބާރު ނުކުރައްވަނީތޯ މިހާރު؟ ނޫނޭ، ދާނަން ބަލަން. މިހާރު ދެން ނަސީމްގެ ހާލު ކިހިނެއްތޯ؟ ތީ އަނެއްކާ އަނެއް ދިގު ވާހަކަ. ދެވެރިން ބައްދަލުވާ ފަހަރަކުން ވަރަށް ކުރުކޮށް ބުނާ ނަމަ، ވަރަށް ބޮޑު އެކަނިވެރިއެއް ދެން މީ މިހާރު. ދިގު ފޯނެއް ދިގު ވާހަކަތަކެއް ބާވާލަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. މަންމާ، ކިހިނެއްތަ ހާލު؟ ކިހިނެއް ވާނީ؟ ރަމްޟާން މަހެއްގެ ދުވަސްތައް ވެސް ފެށިގެން މި ދަނީ. ގެގަނޑަށް ރީތިކަމެއް ނުގެނެވުނުތާނގަ ބަދިގޭގަ ވެސް ކުލަކޮޅެއްލާ ފަންގިފިލާ ރީތިކޮށްލެވުނީކީސް ނޫން. އެހެންވެސް ދާނެ. ފުރަތަމަ އުޅެވޭނީ ފުރަތަމަ ކުރަންޖެހޭ ކަންތައްތަކަށް. ކޮބާތަ ސަމީރާ މަންމަ؟ ދެންމެ މިތާ އުޅުނު. އަނެއް ކޮޓަރިއަކު ނެތްތަ؟ އާ، ހަނދާން ވެއްޖެ. ހިކަނދިފަތްކޮޅެއް ހޯދަން ބޭރަށް ގޮސްވީ. ބުނާތި އަހަރެން އެބަ ހޯދޭ. މާޖިދާ ހާސިމްވެސް ނެތީތަ؟ މިހިސާބުގަނޑުގަ ހުޅުވާފަ ހުރި ފިހާރަތަކަކު ހިކަނދިފަތެއް ނެތޭ މަންމާ. ދެން އެ ނުހުޅުވާ ފިހާރަ ނުހުޅުވަޔޯ ތަރާވީސް ނުކޮށެއް. ދެން އަޅާ ނުލާ. އަސްތާ ދެންމެ ސަމީރާ ހޯދަ ހޯދާފަ ޒާހިދު އެ ދިޔައީ. އަނެއްކާ ވަރަށް ރުޅިއައިސްފަތަ ހުރީ؟ ވަރަށް ހަމަޖެހިފަ ހުރިހެން ހީވަނީ. ކިހިނެއް ވީބާ؟ ކުއްލިއަކަށް ވާހަކަ ދައްކާ ހިތެއް ޖެއްސެވީ. ވަރިކޮށްލަނީ ކަމަށް ވެސް ވެދާނެ. މަންމަ ބުނި ޒާހިދު ހޯއްދެވި ވާހަކަ. ރަނގަޅު. އަހަރެން ހޯދިން. އިށީނދެ އެނދުގަ. ސަމީރާ ގެޔަށް އައީ ކީއްކުރަން؟ ދާންވީތޯ ދެން؟ ވާހަކަޔަކީ ސުލްހަވެރިކަންމަތީގަހޭ ތި ހުރީ؟ އެގޮތަށް އުޅެވެންޏާ އެގޮތަށް އުޅެ. މާނަޔަކީ؟ އަހަންނަށް ޝައްކުތަކެއް ކުރެވެނީ ސަބަބެއް ނެތިއެއް ނޫން. އެއީ އަހަރެން ގަބޫލުކުރާ ގޮތް. އެ ޝައްކުތައް ފިލާނެ ގޮތަކަށް ޒާހިދުގެ އުޅުން ބަދަލުކޮށްލަން ވީނު. މީހެއްގެ އަނތްބަކަށް ހުރެ ފިރިމީހާ ދެކޮޅަށް ހިލޭ ފިރިހެނެއް ގޭގަ އެތައް ދުވަހެއް ވަންދެން އިނުން އެއީ އަހަރެން ސަމީރާ ދޭތެރެއަށް ޝައްކުތަކެއް ކުރެވޭނެ ކަމެއް ނޫންތަ؟ އަހަރެން ނޯންނާނެ ވިޔާނުދާ ގޮތަކަށް އުޅެފައެއް. އާ، އަހަރެން ދެން ތިހެން ބުނީމަ ސަމީރާގެ ބަސް ގަބޫލުކޮށްލަންވީ ދޯ؟ ނުކުރެވެންޏާ ދޫކޮށްލީމަ ނިމުނީނު. ތިޔައީ ދޯ ސަމީރާ ތިޔަބުނާ ސުލްހަޔަކީ؟ ނާ ދެން. ޒާހިދަށް އަހަރެން ބުނާ އެއްޗެއް ގަބޫލު ނުކުރެވެންޏާ ދެން އޮތް ގޮތަކީ. ދެން އެންމެ ރަނގަޅު. ނަސީމް އަންހެނުން ވަރިކުރީ ކިހިނެއްވެގެންބާ އަނެއްކާ؟ އެ ދެމީހުން ވަރިވީ އެ ދެމީހުންގެ ވިޔާނުދާކަމުން، ރުޅިގަދަކަމުން، ޝައްކު ބޮޑުކަމުން. ގައިމު ސަމީރާ ދޭތެރޭ ނަސީމް އަންހެނުން ޝައްކު ކުރާނީ ސަބަބެއް އޮވެގެންތާ؟ ތިޔަ ހުރިހާ ސުވާލެއް ކުރާނެ ކަމެއް ނެތް ޒާހިދު. ކަލެއަށް އިތުބާރު ނުކުރެވެންޏާ އަހަރެން ދޫކޮށްލާ. އަހަރެން ޒާހިދަކަށް ޚިޔާނާތްތެރިއެއް ނުވާނެ. އަދި ނުވެސް ވާނަން. އެކަމަކު ފެންނަންޏާ ދޫކޮށްލިޔަސް ވަރިހަމަ. ފަރުވާލެއްވެސް ނެތް. އެންމެ ރަނގަޅު. ނަސީމުގެ އަންހެނުން ސަމީރާ ދޭތެރޭ ޝައްކު ކުރީ ކޮންކަހަލަ ބައްދަލުވުމެއްގަ ތިއްބާ؟ ޒާހިދު، އަހަރެން މި ދަނީ. އެހެން ނުދެވޭނެ. އިތުބާރު ނުކުރެވޭއިރު. ސަމީރާ، ކަލޭ އަހަރެން އަމުރަކާނުލާ ހިލޭ ފިރިހެނެއް ގޭގަ އެތައް ދުވަހަކު އިނީމަ، އެކަމާ އަހަރެން ވީ ހިތްހަމަޖައްސާލަން. ކަލެއާ ހެދި ތިން ކުދިންގެ މަންމަ އޭނާގެ ފިރިމީހާ ގާތުން ވަރިވެގެން ދިޔައިމަވެސް އަހަރެން ވީ ކަލެއާ މެދު ޝައްކެއް ނުކުރަން. އެކަމަކު އަހަރެންނާ އާފިޔާ ދޭތެރޭ ކުރާ ޝައްކު އެއީ ހަމަ ރަނގަޅު ޝައްކެއް. ކަލެއަށް ހަމަ ޔަގީން މުޖައްރިބު. މީ ކޮންކަހަލަ ހަމައެއް؟ މީ ކޮންކަހަލަ އުސޫލެއް؟ އަހަރެން ކަލެއަށް އާދޭހެއް ނުކުރަންތަ އާފިޔާއާ އަހަންނާ އަޅުވާ ނުކިޔަން؟ އަހަރެން ކަލެއަކަށް އާދޭހެއް ނުކުރަންތަ އަހަރެންގެ ކެއުމާ އަހަރެންގެ އެއްޗިހި ދޮވުމުގެ ކަންތައްތައް އާފިޔާގެ އަތްމައްޗަށް ދޫކޮށް ނުލުމަށް؟ މިހުރިހާ ކަމެއްކޮށް ބަލަހައްޓާފަވެސް އޭނަ މާލޭގަ ނޫޅޭއިރުވެސް ކަލޭ ވީ މަރްހާ ދޭތެރޭ ޝައްކު ކުރަން. އެންމެ ފަހުން ނިމިގެން މިދިޔަ ކަންތައްތައް ރީއްޗެއްނު. ކިތައް ވަރަކަށް ފިލުވާލެވުނޭ ކިޔާފަ ދެން ތި ލައްގަނޑަކުން ވެސް ސަލާމަތެއް ނުވާނެ. ސަމީރާ. ސަމީރާ ގެއިން ނުކުމެގެން ދިޔައިމަވެސް އާދޭސް ކުރިން އަވަހަށް ގެޔަށް އައުމަށް. އަހަރެން އަނބަކަށްވާތީ އަހަރެންނަށް ބޭނުންނަމަ ސަމީރާ ގެޔަށް ގެނެސް ގޭގަވެސް ބަންދު ކުރެވުނީސް. އެކަމަކު އޭރުން މާޖިދާ ހާސިމާ ލަދުގަންނާނެ ވަރާ ދެރަވާނެ ވަރު އިހުސާސްކޮށްލާފަ، ﷲ އެކުވެފުޅަށް ވަކީލުކޮށްލުމަށްފަހު ކެތްކޮށްލައިގެން ހުރީ. އެކަމަކު ވަރިވާން ކޯޓަށް ސިޓީލާ އެ ހަޑިވެސް ހާވާފީމު. އަހަރެން ވެސް ގަބޫލުކުރަން. ޒާހިދުގެ އަނބެއްގެ ގޮތުގަ އިނދެ ގެއިން ނުކުމެގެން ދިޔުން އެއީ ވަރަށް ބޮޑު ކުށެއްކަމަށް، ގޯހެއްކަމަށް. އެންމެ ރަނގަޅު ޒާހިދަކީވެސް ރަނގަޅު ޒާހިދަކަށް ވާއިރު، އާފިޔާގެ ކަންތައް އެއީ ޒާހިދު ނުހިނގާ ކަމެއްތަ؟ ނަސީމުގެ މައްސަލާގަ ދެންމެ ސަމީރާ ޖަވާބު ނުދިންހެން އަހަރެން ވެސް ނެތިން އާފިޔާގެ މައްސަލާގަ ސަމީރާ ޖަވާބު ދޭކަށް. މީ އެއްކަމެއް. އަނެއްކަމަކީ އަހަރެން ނޫނެކޭ ބުންޏަސް ސަމީރާއަކަށް ގަބޫލެއް ނުކުރެވޭނެ. އެހެންވީމަ ނޫނެކޭ ވެސް އާނއެކޭ ވެސް ބުނާކަށް ނެތި. އަދި އާފިޔާގެ މައްސަލަ ހިނގި ނަމަ ހިނގީ ވެސް ސަމީރާ އެކަން ކުރުވީމަ. އަހަރެން ސަމީރާ ހޯދީ ވަރަށް ބޮޑު ބޭނުމަކު. އެއީ؟ އަހަރެމެން ދެމީހުން އެކަކު އަނެކަކަށް އުޅޭގޮތް ބެލުމަށްވުރެ ބޮޑަށް މިހާރު އަހަރެމެން ބަލަންވީ ކުދިންނަށް ރަނގަޅު ތައުލީމެއް ދެވޭތޯ. މާޖިދާ ހާސިމަކީ ވެސް ކިތަންމެހާވެސް ޚިޔާލު ރަނގަޅު ދެކުދިން. އެކަމަކު ގޯސް ގޮތަކަށް ހިނގައްޖިއްޔާ އެހާ ގޯސް ވެސް ވާނެ. އެހެންވީމަ އަހަރެން ގަސްތުކުރަނީ އެކުދިން އިންޑިއާއަށް ކިޔަވަން ފޮނުވާއިރު އެކުދިން ގާތަށް އިންނަން ސަމީރާވެސް ފޮނުވަން. އޭރުން ކެއިންބުއިން ވެސް ހަމަޖެހުނީ. އަދި ހެދުން އެޅުން ހަމަޖެހުނީ. މަންމަގެ ލޯބީގެ އިތުރަށް ޚަރަދުގެ ގޮތުން ވެސް އެތައް ބައެއް ކުޑަވާނެ. އަހަރެން މިކޮޅުގަ ދެން މަސައްކަތް ކުރާނަން. އެގޮތް ކިހިނެއް ފެންނަނީ؟ އަނެއްކާ ތީ ރީތި ގޮތަކަށް އަހަރެން ދޫކޮށްލުމެއް ނޫންތަ؟ އަނެއްކާ އަނެއް ރޮނގަކުން. ނޫނޭ، ކަލޭ ފޮނުވާލާފަ އަހަރެން މިއުޅެނީ. ދެން ވިސްނާލާފަ ޖަވާބެއް އަވަހަށް ދޭތި. އެކުދިންނާވެސް ރަނގަޅަށް ވާހަކަ ދައްކާލާ. މީ އަހަރެންނަށް ސަމީރާއެކު އޮތް އެންމެ ރަނގަޅު ސުލްހަ. ކޮބާތަ އެކުދިން؟ ތަރާވީހަށާއެކު އިޝާ ނަމާދަށް ގޮސްވީ. މިރޭ އެކުދިންނާއެކު ތަރާވީސް ހަދާލައިގެން މަސައްކަތަށް ދާނެ. ނާޝިދާ، އޭރުވެސް އަހަރެން ބުނީމެއްނު ކުރިއަށް އޮތް 5 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ހިންދީ ފިލްމު ސްޓާރުން ވެއްޓޭނޭ. މިހާރު އެއްކަލަ މަޝްހޫރު އަމީތާބްމެން، ވިނޯދް ކަންނާމެން، އާމިރް ޚާންމެން، ސުނިލް ދަތުމެންގެ އަޑެއްބަޑެއް އެބަހުރިތަ؟ ނާޝިދާ ދެކިބަލަ. އެމީހުން ކުރިން މަޝްހޫރުވި ވަރު. ކުޑަކުދިން އުޅޭނެ އެމީހުންނަށް ވެގެން. މި ފޮތެއް ނެރެ ވިއްކޭނީ އެމީހުންގެ ފޮޓޯ ޖަހާފަ. އޭ، ކައިރީގަ އިން މީހާ އުނދަގޫ އެބަ ބޮޑުވޭ. އެއީ ރީތި މީހެއްތަ؟ ދެން ނޭނގެ. ކޮންމެސް ތާކުން ވަރަށް ދެކޭ މީހެއް. ރަނގަޅަށް ބަލާލާނެ އަޅާނުލާ. ރީތިއްޔާ ގަޔާވެލީމަ ނިމުނީނު. ދެން އޭނަ މަށާ ނުބެހި ހަމަ ނީނދެވެނީތަ؟ ވަރަށް ފޫހިވޭ. އަތްދުރަށްލީމަ އަތުގަވެސް ޖެހެނީ، ފައިދުރަށްލީމަ ފައިގަވެސް ޖެހެނީއޭ. އޭ، ރަނގަޅު ގޮތެއް އޮވޭ. ނާޝިދާ ނުކެރެންޏާ މަށަށް ތިތަން ގެނޭ. ދެވެރިންނަށް ރަނގަޅަށް އިންޓަވަލް ވެސް ހޯދާފަ ދޫކޮށްލީމަ ނިމުނީ. ކަލޭ އާދޭ މިތަނަށް. މަށަށް ހީވަނީ މި ކުދިން އަހަރެން ދެކެ ރުޅި އަތުވެއްޖެހެން. ފިރިހެންވެރިން ރޮލާ ނުކައިފިއްޔާ ނަސީބެއް. އުނދަގޫ ކުރެވުނު ކަމަށް ވިޔަސް ސޮރީ އިނގޭ. އުހު، އަހަރުމެންނަކަށް އުނދަގުލެއް ނުވޭ. އައްޔާ، އަހަރެމެން ދެވެރިން ބަދަލުކޮށްލަމާ ހިނގާ. ކަލޭ އާދޭ މިތަނަށް. މަށަށް ދެން އަންހެން ކުއްޖަކު ގައިގަ ޖެހިދާނެތީ އަންހެން ކުއްޖަކު ގާތު އިންނާކަށް ގަސްތެއް ނުކުރަން. ނޫނޭ، އިންނަވާ، އިންނަވާ. ގޮނޑިތައް މިހާ ކާރީގަ ހުންނާތީ ނުޖެހި ވޭތޯ ބަލަނީ ވެސް މީ. އެކަމަކު ދެން އެހެން ވެސް ނުވީތާ ދޯ. ސޮރީ އިނގޭ ކުދިންނޭ. އައްޔާ، މާދަމާ ފުރުމުގެ ކުރިން ވާނެ އިނގޭ ނަސީމްގެ ޖައްސާލަން. އެކަމަކު ނަސީމު ދެން އެ ދޭން ބުނާ ގޮތުން ހައްތާވެސް ހަމަ ކުއްޔަށް ނުހިފިގެން މިއުޅެނީ. ދާންވީ ކަށިފަތިގެއަށް. ކަމްލޯ ބުނަންތަ؟ ހަނދާން ވެއްޖެ. އެއީ އަހަރެން އިނދެ ވަރިކުރި ފަޅުގެއިން ދެކޭ މީހެއް. ހީވަނީ ދަތުރުކުރާ މީހެއްހެން. އޭނަ ބޭނުންވަނީ ކަލެޔާ ސަމާސާ ކުރަން. އެހެންނޫންނަމަ އަހަރެން ބަދަލުވީމަ އޭނަވެސް ގޮނޑިއެއް ބަދަލެއް ނުކުރީސް. ރަނގަޅު މީހެކޭ ތީ ހޯދާލަން. އެގެއިން ތަނެއް ކުއްޔަށް ހިފާ ވާހަކަވެސް ދެއްކި، ފުރާ ވާހަކަވެސް ދެއްކި. ދެކެފަރިތަ ރައްޓެއްސެއް ގޮތަށް ކުޑަކޮށް ހީލެވުނުނަމަ. އަޅާނުލާ. އޭނަވެސް ނާޝިދާ މެދު ޚިޔާލެއް ހުރިއްޔާ ހޯދަން މަސައްކަތް ކުރާނެ. އެއީ މުޖައްރިބު ކަމެއް. ޝުކުރިއްޔާ. އައްޔާ، މީ އަހަރެން ބުނި ގެ، ފަތްކެޔޮގެ. އައްސަލާމު ޢަލައިކުމް. ކަލޭ ގޮވައިގެން އަހަރެން މިގެއަށް މިއައީވެސް މިކަހަލަ ވާހަކައެއް ދައްކާއިރު، އަނގަބަހުން ވާހަކަ ދެއްކިޔަސް އަޑުއަހާނެ މީހަކު ހުރުން ރަނގަޅުކަމަށް ފެންނާނެ. ވަރަށް ވިސްނަން ޖެހޭނެ އިނގޭ ދައްކާ ވާހަކައެއް. އޭރުން ކަލެއަށް ވެސް މަށަށް ލަފައެއް އެއްޗެއް ދެވޭނީ ވެސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއް ސަލާމް. އަސްތާ، މުހައްމާގެ އަބްދުﷲތަ؟ އަވަހަށް އިށީންނަން އުޅޭ. މީ ކާކު؟ މިއީ ދެން ވަރަށް ގާތް ރައްޓެހި ކުއްޖެއް. ރަށާ މާލެއާ ދޭތެރޭގަ މި ވިޔަފާރި ދަތުރު ކުރާއިރު އަތްގާތްކޮށްލާނެ މީހަކުވެސް ގެންގުޅުންޏާ ފަސޭހަވާނެހެން ހީވާތީ. މުޅިން ވެސް އަލީ ގޮވައިގެން މި ދާހާ ތާކަށް ދަނީ. އީސަ ކުރެން ވެސް މުހައްމާގެ އަބްދުﷲގެ ޚަބަރެއް ނުވާތީ ދެ ދުވަހަކު އަހާލައިފީމޭ މިހާރު. ދުއްކަމަކަށް ނުވޭ. ކޮބާ، ކިހިނެއް ދެން މިހާރު ކަންތައްތައް އޮތީ؟ ކަންތައްތައް ހަމަ ރަނގަޅު. ބަރާބަރު. އަވަހަށް ފަށައިގަންނަން. ކިހިނެއް ފަށައިގަންނަ ވާހަކަ ތިބުނަނީ؟ އާދެބަލަ، އާދެބަލަ. އަހަރެން ހީކޮށްގެން މިހުންނަނީ މުހައްމާގެ އަބްދުﷲއަށް ބޭނުންވާނީ ރީތި ކޮޓަރި އަޅާލާނެ ބިންކޮޅެއް ކަމަށް. ބޭ، މިއޮތީ ގާފޮޅެއްވެސް، ކުޑަކުޑަ ޖިފުޓިއެއްވެސް މިހިރީ. އެހެންވީމަ، މުނިސިޕަލިޓީގެ ގަވާއިދާ ޚިލާފުވެގެން މީހެއްގެ ގޯތީގަ އަމިއްލަ އިމާރާތެއް ކޮށްގެން މައްސަލައެއް ޖެއްސޭކަށް ނޯންނާނެ. ކީކޭ މުހައްމާ އަބްދުﷲ ބުނަނީ؟ އަޅުގަނޑަށް ބޭނުންވަނީ މާ ބޮޑު ނޫނަސް ފާޚާނާޔަކާ އެކީގަ ދެ ކޮޓަރިއަކާ ކުޑަ ފެންޑާކޮޅެއް އަދި ބަދިގެއެއް ކަހަލަ ތަންކޮޅެއް ހުންނަވަރުގެ ބިންކޮޅެއް. އަވަހަށް ހަދަން ވީނު ހަމަ. އަހަރެންގެ މައްސަލައެއް ނޫން. މުހައްމާގެ އަބްދުﷲއާ އަހަންނަކީ އިރެއްގަ ނުދަންނަ ބަޔަކަށް ވިޔަސް، މިހާރު އެކެއްގެ ސިއްރުތައް ވެސް އަނެކަކު ދަންނަ އެންމެ ގަދަ ދެ އެކުވެރިން ކަމަށް ދެކެން. ހަމަ ހަދަންވީ. ހަމަ ހަދަންވީ އިނގޭ މުހައްމާ. އެހެންވިޔަ ދެން އެއްބަސްވުންތަކާގެން ކުރިއަށް ދާންވީ އެހެންނު؟ ކޮން އެއްބަސްވުންތަކެއް؟ މިހާރު އެއްބަސް ވެސް ވެ ނިމުނީނު މި. އަހަރެން މިހިރީ ދޭން. މުހައްމާގެ އަބްދުﷲ ތިހިރީ ހަދަން. ދެމީހުންނަކީ މިހާރު ދެ ދުނިޔޭގަ ވެސް ވަކިނުވެވޭވަރުގެ ދެ ރަހުމަތްތެރިން. އެކަމު ކޮންމެވެސް ކަހަލަ އެގްރިމެންޓެއް އޮންނަން ވާނެ. ތިއުޅެނީ މާ ދުރުހިލޭ މީހުން އުޅޭ ގޮތަށޭ. ހަގީގަތަށް ބުނަންޏާ އަހަރެން ބޭނުމެއް ނޫން ގޭން ތަނެއް ކުއްޔަށް ދޭކަށް ވެސް. އަހަރެން މިއުޅެނީ އަހަރެންގެ ޚަދީޖާއަށް ގޯތީގެ ދެބައިކުޅަ އެއްބައި ދޭން. އެކަމަކު އެއީ މީ ނުހަދާ އޮތްބައެއް ނޫން. އެހެންވީމަ މިބައި މުހައްމާގެ އަބްދުﷲއަށް ދޭން މި ނިންމަނީ. މުހައްމާގެ އަބްދުﷲއަށް ވީމަ ދޭން މި ނިންމީ ވެސް. އެހެން ނޫންނަމަ. ދެން ކުލި ކިހިނެއް އުޅެނީ؟ އަހަރެން ބުނަން ތިއުޅެނީ މާ ދުރުހިލޭ މީހުން ގޮތަށޭ. މިކަމަކީ އަހަރެމެން ދެމީހުން އެކަންކަމާ އެއްބަސްވީމަ ނިމޭނެ ކަންތައްތައް. ކޮންމެހެން ކޯޓުގަ އެގްރިމެންޓް ރަޖިސްޓްރީ ކޮށްގެން ކަރުދާސް ގިނަ ކުރާކަށް، ކޮން އެއްބަސްވުމެއްގަ ސޮއި ކުރާކަށް؟ އަނެއްކާ މީނީ މުހައްމާގެ އަބްދުﷲގެ ރައްޓެހި އަލީ ވެސް. ހެއްކެއް ނެތީސް މީ މަށަށޭ. އެކަމަކު އަހަރެންގެ މައްސަލައެއް ނޫން. ހަމަ ރަނގަޅަށް މި ބުނަނީ އިނގޭ. ކުރިން ވެސް އަހަރެން ބުނިހެން އަހަރެން ބޭނުމެއް ނުވޭ މިތަން ކުއްޔަށް ދޭކަށެއް. އެކަމަކު މުހައްމާގެ އަބްދުﷲއަށް ހުށަހެޅުމުގެ މަތިން، މުހައްމާގެ އަބްދުﷲއާ އަހަންނާ އޮންނަ ގާތްކަމެއްގެ މަތިން އަހަރެންގެ ވެސް ޚިޔާލު ބަދަލުވި. އަހަރެން ބޭނުންވަނީ ގާތްގުޅުމެއްގެ ދަށުން ކަންތައްތައް ހިނގަން. ދެން މުހައްމާ ވެސް އަދިވެސް ވިސްނާލަބަލަ. އެ ފޯނެއް ދޯ އެވަނީ. ހިނގާ ދަމާ އައްޔާ ދޯ. އެއްބަސްވުމެއް މިޒަމާނުގަ އޮތުން އެއީ ދެމީހުންގެ ގުޅުމަށް ބުރުލިން އަރާވަރު ކަމެއްތަ؟ ނަސީމް އެ ބުނާ ގޮތަށް އަހަރެން ކަންކޮށްފިއްޔާ ފަހުން އަހަރެމެންނަށް ނަސީމް ލަނޑު ދޭނެ އިނގޭ. އެކަމަކު ރަނގަޅު ތަނެއް ދޯ އައްޔާ. ދެން އެނގިދާނެތާ. އަދި ދެން ހިނގާ ދަމާ. އޭ ބައްޕަގެ ބުޅާތަ އެއީ؟ އާ، ދަރިފުޅާ. އެސޮރު ފަޤީރުވެސް ގެއްލިގެން އުޅެނިކޮށް، މޫދުދޮރުން ތޮށިގަނޑު ކައިރިން ބައްޕަމެންނަށް އެސޮރު ފެނުނީ. ކޮންމެސް މީހަކު އެތަނަށް އެސޮރު އެއްލާލާފައި އޮންނާނެ. އާ، އީސަވެސް ބުޅާ ގެއްލުނު ވާހަކަ ބުނި. އެކަމަކު ދެން ކިހާ ހެއްވާ ކަމެއް ތީ؟ ބައްޕަ އަނެއްކާ އެސޮރު ރޭގަނޑު ތަންތަނަށް މަސް ކާންދަނީތަ؟ ބައްޕަޔަށް އެނގިގެނެއް ނުދޭ. ދަރިފުޅާ، ރޯދަ ހިފަމުތަ؟ ބޭރު ގައުމުތަކުގަ އުޅޭ މީހުން އެރަށްރަށުގެ މީހުން ރޯދަ ހިފިޔަސް، އަހަރެމެން ގައުމުން ބޭރަށްދާ ގިނަ މީހުންނަކަށް ބޭރަކު ރޯދައެއް ނުހިފޭ. އެމީހުން ރޯދަ ހިފާނީ ރަށަށް އައިސް ރޯދަމަސް ކައިރިވީމަ. އަޅުގަނޑުވެސް ރޯދަ ހިފޭތޯ ވަރަށް އެބަ ބަލަން. އެކަމަކު މިހެން އައިސް އެކަނި އުޅޭއިރު ކިހާ އެކަނިވެރިވާނެ ދޯ؟ އަނެއްކާ އެތަނެއްގެ ފިނިހޫނުމިނަށާ ކައިބޮއެ އުޅޭ އެއްޗިއްސަށް ފިޓް ނުވަންޏާވެސް ރޯދަ ހިފަން އުނދަގޫ މީހުން އުޅޭނެއްނު. އެކަމަކު އަޅުގަނޑު އެބަ ހިފަހައްޓާލަން. ބައްޕަ ބުނާނެ ވާހަކައެއް ނެތް. އިސްލާމް ދީނާ އިދިކޮޅު ޚިޔާލުތަކެއް ނަމަނަމަ އަރަގަތަ ނުދޭތި. ބައްޕައަށް ވެސް މިހެން ނަސޭހަތެއް ދެވުނަސް ބައްޕަޔަކީ ވެސް ދީނަށް ރަނގަޅަށް އުޅެވޭ މީހަކަށް ނުވޭ. ފަރުޟު ފަސް ނަމާދު ވެސް، ޚާއްޞަކޮށް ފަތިސް ނަމާދު ހަމަ ބައްޕަޔަކަށް ނުކުރެވޭ. އެހެންވެ ތޯއްޗެއް މިހާ ބޮޑު ހިތްހަމަނުޖެހުން ގަނޑެއްގެ ތެރޭގަ އަބަދު އުޅެން މި ޖެހެނީ. ދޮށްޓަށް ހުރި ފިރިހެން ދަރިވެސް މިވީ މަސްތުވާތަކެތީގެ އަޅަކަށް. ދެން ހުއްޓާލަ ބައްޕާ. އީސަގެ މަގްސަދު މިފަހަރު ކިހިނެއް ވާނެބާ؟ ނޭނގެ ދޯ. މިފަހަރު ވެސް ބަހަން ކިއްލި ތަޅާތަ؟ މިފަހަރު ފެންނަނީ މާބޮޑަށް ފޮޓޯ ނަގާ މީހުންނާ ގުޅާގެން އުޅޭތަން. ހަމަ ރަނގަޅަށްތޯ؟ އާ، ދެން ކަސްރަތު ކުރުން ވެސް ވަރަށް ގިނަ ކޮށްލާގެން މިހާރު އުޅެނީ. ބޮލުގެ އިސްތަށިގަނޑުސް ފެންނަނީ ދުވާލަކު ގޮތަކަށް ހުއްޓަ. ދަތް އުނގުޅުން ވެސް ދުވާލަކު ދެފަހަރު ތިން ފަހަރު އުނގުޅާހެން ބައްޕަ ހީވަނީ މިހާރު. ހަމަ ރަނގަޅަށްތޯ؟ ރަނގަޅުތާ ދެން. އެ މީހެއްގެ ކަމެއް ހަމަޖައްސަން އެމީހަކު މަސައްކަތް ކުރަން ޖެހޭނެ. އިރާދަ ކުރެއްވިޔާ ދެން ދެވިދާނެ ދުވަސް ވެސް އެބަ ގާތްވޭ. ދެން ބާއްވާލަނީ އިނގޭތޯ ބައްޕާ؟ ޚަދީޖާ. ޚަދީޖާ ނުފެންނާތީ ބައްޕަޔަށް ލޮލުފިޔައެއް ވެސް ނުޖެހޭ މިހާރު. ފިކުރު ކުރެވެނީސް މާ ވަރަކަށް މިހާރު. ދެން ދެރަ ނުވޭ. އިރާދަ ކުރެއްވިޔާ ރަނގަޅުވާނެ. ދެން ދެވިދާނެ އަޅުގަނޑަށް ވެސް. އާ، ދެން ބާއްވާލާނަން އިނގޭ. ނަމާދު ކުރަން ހަނދާން ބަހައްޓާތި އިނގޭ ޚަދީޖާ. ލައްބަ. މި އެކަނިވެރި ދުވަސްތައް ވެސް އިރާދަކުރެއްވިއްޔާ އަދި ދާނެ. ކެތްކުރެވޭތޯ ބަލާނަން. މުހައްމާގެ އަބްދުﷲ ކިހިނެއް ހަދާނެބާ؟ އެނޫން ގޮތަކަށް އެކަމަކު ނުދޭނަން. ކިތަންމެ ބުންޏަސް ކުރިން އަހަރެން ވެސް މީ ވޯކްޝޮޕެއް ހިންގި މީހެއް. މުވައްޒިފުން ވެސް ގެންގުޅުނު މީހެއް. އެކަމަކު މިހާރު މިކަހަލަ އެކަނިވެރި ދުނިޔެއެއް، މިކަހަލަ އެކަނިވެރި ދުނިޔެ ފެނިދާނެ ކަމުގެ ހުވަފެނެއް، ފެންނާނެ ގޮތެއް ވެސް އިހުސާސް ނުކުރެވޭ. ކީއްކުރާނީ؟ މި ދުނިޔެވެސް މިއޮތީ މިގޮތަށް. އައްސަލާމު ޢަލައިކުމް. މިގޭ ވެސް މީހަކު ދީފިޔާ ތަންކޮޅެއް ލިބިދާނެ. ކީކޭ އަލީ؟ އައްސަލާމު ޢަލައިކުމް. ރަށުން ބޭސް މަލަންކޮޅެއްވެސް މިހާރު ނުލިބޭ އަލީ. މިފަހަރު ދަމުން ދާންވާނީ އާންމުކޮށް ވިއްކަން ހުއްދަ ލިބުނު ހުރިހާ ބޭހުގެ ލިސްޓް ހޯދައިގެން އެ ބޭސްތައް ގަނެވެސްގެން. އެހެންނު އަލީ؟ މީހަކު ނޫޅެނީތަ މިގޭގަ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކުލީ ކޮޓަރިއެއް ލިބޭތޯ މި އުޅެނީ. މިގެއަކު ނެތް. އޭ، އިހަށް މަޑުކޮށްލަބަލަ. ކިތައް މީހުންނަށް؟ ބޭނުންވަނީ އަންހެނަކަށާ އޭނާގެ ދަރިފުޅު. ދެން އަޅުގަނޑު. ވާހަކައަކީ ދެމަފިރިންނަށް. ކެއުން ކަންތައް ބޭރުން ހަމަޖައްސަންޏާ ކޮޓަރިއެއް ލިބިދާނެ. ތި ދެ ފިރިހެނަކަށް ފަހަރުގަ ތިގޮތަށް ފަރުޖައްސާލެވިދާނެ އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން މިއުޅެނީ ކިޔެވުން ފެށެން ވާއިރަށް މިކޮޅަށް އެމީހުން ކަންތައް ހަމަޖައްސާލެވޭތޯ ބަލަން ވެގެން. ބަދިގެ ވަރަށް ކުޑަވާނެ މިގޭގަ ވެސް. ފާޚާނާގެ ކަންތައް ކިހިނެއްތަ؟ ފާޚާނާ ހަމަ އެންމެނަށް ވެސް އެއް ފާޚާނާއެއް. އެކަމަކު ކޮޓަރި ހިތްހަމަޖެހޭ ވަރަށް ބޮޑުވާނެ. ބޭނުމިއްޔާ ކޮޓަރީގަ ފާޚާނާއެއް ހެދުމަށް ހުއްދަ ދެވިދާނެ. ދެން ކޮޓަރީގަ ކެއްކިޔަސް މައްސަލައެއް ނެތް. ބަލާލަމާ ހިނގާބަލަ. ފަހަރުގަ ރަނގަޅުވެސް ވެދާނެން. ކޮޓަރީގަ އުނދުން ބަހައްޓާލާގެން ކައްކާލުން އެއީ. އެންމެނަށް ތިޔަގޮތް ކަމުނުދާހިތާ މި އުޅެވެނީ. މައްސަލައަކީ އަގާ އެކަށީގެން ނުވާ ފެންވަރެއްގަ ކުލި ގިނަ ފަހަރަށް އުޅޭނީ. ރަނގަޅަށްވިޔާ ތިތަން ވެސް 2000 ވުރެ ކުޑައެއް ނުވާނެ. ދެމަފިރިއަކަށް ވަކި ލެވެލްއަކާ ގޮތަކަށް ނޫން ހުންނާނީސް. ނޫންތޯ؟ އާ، ތިބުނާހެނެއް ނުހުންނާނެ. ދެން އަނެއްކާ 2000 ރުފިޔާއަކީ ވިޔަފާރި ކުރާ މީހަކު އަދި ހިފިޔަސް، އާންމު ދިރިއުޅުމުގަ މިއުޅޭ މީހަކަށް އަނބިދަރިން ގޮވައިގެން ހިފޭނެ އަގަކަށް ނުވާނެ. މިގޭގެ ކުރިމަތީގަ މިއަށް ބިންކޮޅެއް ނުލިބޭނެތޯ؟ އެއްބަސްވުމުގެ ދަށުން ދެފަރާތަށް ރަނގަޅު ގޮތަކަށް ހަދާލާކަށް. ތިކަން އަދި އެނގޭނީ އެހެން މީހަކަށް. އޭނާއެއް މިވަގުތަކު ރަށަކު ނެތް. އަޅުގަނޑު މިއުޅުނީ، އަޅުގަނޑަކީ މިވަގުތު ހުހަށް ހުރި މީހަކަށް ވާތީ މިގެއިން އަޅުގަނޑަށް ވާ ތަންކޮޅުން ކޮޓަރިއެއް ދެވޭތޯ. އެކަމަކު ކެއްކުމުގެ މައްސަލަ ތީ ތިބުނާ ގޮތަށް ހަމަޖައްސާދެވެން އޮތް ކަމެއް ނޫން. އައްޔާ، އެހެންވިއްޔާ ދެން ހިނގާ ދަމާ. އިހަށް މަޑުކޮށްލަބަލަ. ވާހަކައެއް އަހާލަންތަ؟ އެއީ، މީގެ ދެރެއެއް ކުރިން ފެނުނު ހަނދާނެއް ވާތީ. އައްޔާ، ކަންތައް ގޯސްވީ. ރަނގަޅަށް ތި ހީވީ. ވަރަށް އިއްތިފާގު ބައްދަލުވުމެއް އެހެންނު. ތިބުނާހެން ކަމެއް އެނގި ފާޅުވަން ވެއްޖިޔާވެސް ވާ ގޮތްގޮތް މިހިރީ. އަޅުގަނޑު ފަހުން ވަރަށް ދެރަވި އިނގޭތޯ. ތިބޭފުޅާ އުނދަގޫ ކުރެވުނީތީ. އަޅުގަނޑު ވެސް ދެން ވިސްނާލީމަ ފަހުން ވަރަށް ލަދުގަތް. ދެމީހަކަށް ތިން އަތްގަނޑު ހުންނަ ގޮނޑި ހުންނައިރުގަ މީހަކަށް މީހަކު ގައިގަ ޖެހިލެވިދާނެއްނު. ހާދަ ހިންޏެއް ތިޔައީ. އެ ކިހިނެއްވީބާ؟ ކަމެއް ނުވޭ. އެންމެ ހެއްވަނީ އެ ހަނިހަނި މަގުން ގޮނޑީގަ އިށީންނަން ދާއިރު. ކޮން ނަމެއްތޯ ކިޔަނީ؟ ފުރަތަމަ ތިކޮޅު. އަޅުގަނޑަކީ ނާޝިދާ. މުހައްމާގެ އަބްދުﷲ ކިޔާ މީހުން. ތިން ކުދިންގެ މަންމައެއް. އެހެން ނަހަދާ ތިން ކޮޓަރި ހިފާ. ތިން ކޮޓަރިއަށް 5000. މައްސަލައެއް ނެތެއްނު. ކޮންކަހަލަ ބޮޑެތި ކޮޓަރި މިހިރީ މަންމާ؟ އެންމެ ރަނގަޅު ދެން ބަދިގެޔޯ؟ ބަދިގެސް ބޭނުން ކުރަންވީ. މައްސަލައެއް ނެތް. އާފިޔާއަކީވެސް މަ ދަންނަ ރަނގަޅު ކުއްޖަކަށް ވާތީ މި ދޫކޮށްލަނީ. އެންމެ ދިގު މުއްދަތަކަށް ދެން. މި ކުރެވެނީ ވިޔަފާރިއެއްކަން ހަނދާން ބަހައްޓާތި އިނގޭ. ކަންކަން ދޫކުރެވޭނީ ވެސް ވަކިވަރަކަށް. ކީކޭ އަލީ ބުނަނީ؟ މައްސަލައެއް ނެތޭ. އިރާދަކުރެއްވިއްޔާ އެއްބަސްވާ ގޮތަކަށް ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ. ބުނަންތަ؟ މާލެއިން ގެއެއް އެންމެ ދިގު މުއްދަތަކަށް މި ދޫކުރެވެނީ 10 އަހަރަށް. މިއީ އަހަރެންގެ ގަވާއިދެއް ނޫން. ސަރުކާރުގެ މާލޭ މުނިސިޕަލިޓީގެ ގަވާއިދު. މުހައްމާގެ އަބްދުﷲގެ މަގުސަދަކީ އާފިޔާ މާލެއަށް ގެނެސް، މާލޭގަ އުޅެވޭނެ ގޮތް ހަދާދީ، މާހިދަށްވެސް ކިޔަވާދިނުން. މައްސަލައެއް ނެތް. އިރާދަކުރެއްވިއްޔާ ކަލޭމެން މިގެއިން 10 އަހަރުގެ ކުރިން ނުކުންނާކަށް ނުޖެހޭނެ. ދެން އޮތީ އަހަރެންގެ މަގުސަދު. މައްސަލައެއް ނެތޭ. ފަހުން އޮޅުވާނެ އޮޅުވުމެއް ނޯންނަ ވަރަށް ސާފު ބަހުން ކިޔާދިނުން ރަނގަޅީވެސް. ރަނގަޅު. އަހަރެންގެ ވެސް މަގުސަދެއް އޮންނާނެ. 10 އަހަރަށް މިތަން ހިފާކަމަށް ވަނީ ވިއްޔާ، މަހަކު 5000ގެ ރޭޓުން 8 އަހަރުގެ ކުލި އެޑްވާންސަށް ދައްކަންވާނެ. ތިޔަހެން ނަހައްދާ ނަސީމް. އެޑްވާންސަށް 5 އަހަރުގެ ކުލި. އޭރުން ވެސް އަހަރަކު 60,000 ރުފިޔާ އެބަދޭ. ދެން 5 އަހަރަށް ގާތްގަނޑަކަށް 3 ލައްކަ ރުފިޔާއޭ. އެއްފަހަރާ ކުޑަ އަގެއް ނޫންހެން ހީވަނީ މީ ނަސީމް. އެންމެ ރަނގަޅު. 7 އަހަރަށް ތިގޮތަށް ދޫކޮށްފާނެ. އެކަމަކު، 7 އަހަރު ތެރޭ ވާނެ އެހެން ތަނެއް ހޯދައިގެން ދާން. ކޮޓަރިތަކަށް ބަދަލުވެސް ގެންނަން އެބަ ޖެހޭ. ދެ ކޮޓަރި އެހެރީ އުވަ ނުޖަހާ. ފަންގިފިލާވެސް ނާޅާ. ތީ މުހައްމާ އަބްދުﷲގެ ކަމެއް. އަހަރެން ނުބުނަން ހަދާކަށްވެސް، ނަހަދާކަށްވެސް. ކޮންމެ މީހެއްގެ ވެސް ބޭނުންތަކެއް ހުންނާނެ. އަހަރެންނަށްވެސް މިކަމަށް ފައިދާއެއް ނުކުންނާނީ އަމިއްލަ ވޯކްޝޮޕެއް އަދި ހޮޓަލެއް ނަމަވެސް ހިންގިގެން.